వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. ఈరోజు మనం అన్నవరం ట్రిప్కి బయలుదేరుతున్నాం. ఇక్కడ నుంచి నేను వైజాగ్ వరకు నా బండి మీద వెళ్ళిపోతాను అనమాట సింగిల్గా. అక్కడి నుంచి ఒక అన్నీని రిసీవ్ చేసుకుని అన్నయ్య నేను ఇద్దరం కలిసి అన్నవరం వెళ్ళడం అంటూ జరుగుతుంది. అన్ని ట్రైన్ యాక్చువల్గా లేట్ అయిపోయింది అనమాట ఈరోజు. సో ఆ లేట్ అవ్వడం చేత మనం వెళ్ళడం కొంచెం లేట్ అవుతుంది. అంటే ఇప్పుడు అప్రాక్స్ 2:15 అయిపోతుంది టైం. ఇక్కడ నుంచి ఇంటి నుంచి నేను ఇప్పుడు స్టార్ట్ అవుతున్నాను. టెంపుల్ మనకి 8 వరకు ఓపెన్ చేస్తుంటుంది కాబట్టి ఈ మధ్యలో ఎప్పుడైనా సరే మనం దర్శనం చేసుకొని అటు నుంచి మెల్లగా రిటర్న్ అవుదాం, నో ప్రాబ్లం. సో అక్కడికి వెళ్ళిన తర్వాత మళ్ళీ వీడియో స్టార్ట్ చేస్తాం. ఇది ఏ ఊరు ఏదైనా ఐడియా ఉందా? చూసావా పేరు? పడేసావా? అది పడేసావా? సో గాయస్ మనం అయితే ఇప్పుడు ఎంతవరకు వచ్చామో తెలీదు. ఎలమంచిలు ఇక్కడ నుంచి 10 కిలోమీటర్స్ అని ఉంది. ముందు ఏ ఊరు వచ్చిందో తెలీదు. NH16. మనం అయితే ప్రజెంట్ అయితే ఇంత దూరంలో ఉన్నాం. అన్నవరం వెళ్ళేసరికి ఇంకా ఎంత టైం పడుతుందో చెప్పలేం. ప్రజెంట్ అయితే వాటర్ బాటిల్ కోసం చిన్న బ్రేక్. టిష్యూ పేపర్లా ఉండవు, రెస్టారెంట్లో ఎక్కడ ఉంటాయి. సరే దా వచ్చి అన్నవరం టెంపుల్ ఇటేనా?
వీటికి నేను ఆపక ముందు ఆగిపోయింది. ముఖం ఎలాగైపోయి ఉంటుంది ఈ పాటికి. రికార్డ్ అవుతుందా? సో గైస్ ఇప్పుడైతే అన్నవరం వరకు వస్తాం. ఇదిగోండి అన్నయ్య నేను అన్నవరం దగ్గరికి వస్తాం. ఫస్ట్ టైం అంటే నేను ఇది రావడం సెకండ్ టైం అనుకుంటా, కానీ నాకు ఇది అంతా గుర్తురావట్లేదు. నేను వచ్చింది 6th క్లాస్లో 5th క్లాస్లో వచ్చాను అనమాట. ఇప్పుడు ఇందులో వాటర్ బాటిల్ తీసేసి మనం దర్శనం కోసం ఎలా వెళ్ళాలో ఏటో చూద్దాం. అటెల్ తీద్దాం, అటెల్తో బాగా వస్తుంది. ట్రైన్ జర్నీ చేసుకోవడం అవును, ట్రైన్ జర్నీ చేసి మరి ఏదో జర్నీ చేయడం అంటే చాలా చిరాకు. రాడు అడ్వెంచరస్ లేకపోతే రాడు. ఐ డోంట్ నో. నాకు తెలిసి అతను అక్కడ కార్ అట్లా బైక్ పార్క్ చేసుకొని అలా వెళ్ళిపోండి అని చెప్పుకుంటాడు. మనం అక్కడే పార్క్ చేస్తాం. మనకు తెలియదు కదా, అతను అడుగుదాం. దర్శనంకి ఎటువైపు వెళ్ళాలని అడుగుతాం. ఇటే బోర్డు ఉన్నట్టుంది స్టేషన్కి. ఇక్కడ కొంచెం బాగుంది. ఈ 500 తీయడానికి మాకు ఇంచుమించు 10 minutes పట్టింది. ఎందుకంటే అందులో 100s లేవు. మేము 400 టైప్ చేస్తుంటే అది వచ్చి రీఎంటర్ అంటున్నాం అనమాట. సో ఎందుకు లాస్ట్లో డౌట్ వచ్చి 500 కొట్టని చెప్తే అప్పుడు 500 కొడితే సౌండ్ చేసుకొని వచ్చిందనమాట. సో దీన్ని బట్టి ఏంటంటే యూనియన్ బ్యాంక్స్లో కనుక 100s కానీ మనకు కావాల్సిన అదే 400, 300, 200 ఒకవేళ కనుక 100 రూపీస్ నోట్స్ లేకపోతే అది రీఎంటర్ అనే చెప్తుంది. డైరెక్ట్గా 500 అని కొడితేనే వస్తుంది అన్నమాట డైరెక్ట్గా. దానికోసం లోపల ఉండడం వల్ల బెనిఫిట్ ఏంటంటే అందులో వేసి ఉంది. బయట ఒకబెట్టి అక్కడికి వెళ్ళగానే కొంచెం కూల్ అయిందనమాట బాడీ మొత్తం. వెదర్ బాగుంది కదా. బాగుంది, వెదర్ బాగుంది. నెక్స్ట్ లొకేషన్ మొత్తం కూడా బాగుంది. ఇది అలాగే వెళ్దాం. అక్కడి నుంచి అదేదో రివర్లాగా ఏదో ఉంది కూడా. చూడు ఇది బాగుంది కదా. నిజంగా దీపాలు వెలుగుతున్నట్టు ఉన్నాయి, కానీ ఆ దీపాలు వెలిగినట్టు కాదు, లైట్లు. చూడు దేవుడి గదిలో అలాంటి పెట్టుకుంటే బలం. దేవుడి గదిలో ఇలాంటి పెట్టుకుంటే బాగుంటుంది. ఎల్ఈడి లైట్స్ ఎలా ఉన్నాయి చూడండి. చెప్పు ఎలా అనిపించింది?
నేను చాలాసార్లు తింటాను, నేను ఫస్ట్ టైం తిన్నాను కదా. సూపర్ అది కవ కదా ఇది మొత్తం. ఇలాంటి టేస్ట్ నీకు ఎక్కడ అనిపించదు, ఎక్కడ ఫీల్ అయ్యి ఉండవు కూడా ఇలా ఈ టేస్ట్ని. అంటే కొన్ని శబరిమల ప్రసాదం మళ్ళీ వేరేగా ఉంటుంది చూడు. ఎప్పుడు తినలే కూడా, నేనే వెళ్ళలేదులే. అది కూడా బాగుంటుంది, సిమిలర్గా ఉంటుంది కొంచెం టేస్ట్, సిమిలర్గా దీని లెక్కనే ఉంటుంది. అదేంటంటే బాగా చాలా థిక్గా ఉంటుంది అన్నమాట. అది బాగుంది. సో గాయ్స్ ఇప్పుడు చూసుకుంటే మనకి చీకటి అయిపోతుంది. మనం అయితే అరౌండ్ ఇప్పుడు 6:30 అలా అవుతుంది టైము. ఇప్పుడు ఇక్కడ నుంచి స్టార్ట్ అవ్వాలి మళ్ళీ. మాకు అన్నవరం దర్శనం అయితే 5 నిమిషాలు అయిపోయింది, 5 నిమిషాలు కూడా ఎక్కువ కదా, చాలా బాగా తిరిగేసాం. మనం వచ్చే టైంకి ఎవరు లేరు కూడా కదా, ఉదయం టైం వస్తే మేబీ ఖాళీ ఉండకపోవచ్చు. సో గాయ్స్ ఇక్కడ ఈ అన్నవరం లైటింగ్ చూస్తే టెంపుల్ మీద అనేది చాలా మంచిగా ఫోకస్ అయిందని చెప్పుకోవచ్చు. చూడండి ఎంత బాగుందో. అంటే ఇక్కడ మేము ఇప్పుడు చీకటి అయిపోతుంది. ఇప్పుడు మనం ఇక్కడ నుంచి ఇంటికి వెళ్ళాలంటే కొంచెం మెల్లగా డ్రైవ్ చేసుకుని వెళ్తే మ్యాక్సిమం టైంలో రీచ్ అయిపోవచ్చు. ఇక్కడ మనకి కాటేజీలు కూడా అవైలబుల్గా ఉన్నాయి. ఇంకెళ్ళిపోతున్నప్పుడు మనం ఇలా డౌన్ అయిపోవాలనుకుంటా.